가스 왜 불이 꺼졌는데요? 어쩐지 안 녹아 여기가 뜨겁지가 않아. 허 감독님 딴 데 불 잘 지피시더니 오늘 왜 그랬어요? 아니 형님 젖어가지고 다. 지금도 계속 그래요? 예, 이게 잘 안 먹어요. 나무가 젖었나 봐 저게. 저 정도 되면 쭉 올라오는데 나무가 젖은 것 같아. 우리 집 가서 할까? 우리 집 건. 현동에 아니야. 있는 장작을 갖고 그러면 올까? 돼 장작을 가져오면 돼. 누가 가져와야 돼요? 점점 얼굴이 이제 점점 안 좋아지는데? 야 갔다 와 코치. 야 갔다 와 코치. 이 정도 사이즈를 감독님 같이 가야 될 것 같은데. 그러면 형님 수고스럽지만 좀 이렇게 하고 계세요. 제가 갔다 올게요. 우리가. 야 가자. 야 근데 너랑 나랑 들고 갈 수 있는 사이즈가- 한계가 있잖아. 네, 한계가 있죠. 눈꼬리 봐서. 예? 아, 이거 여기다 가져가면 되네. 둘이서 들어서. 그렇지? 어? 예. 어? 제거 이거. 네 옷? 아, 이거 협찬. 가위바위보? 협찬해가지고 가야 돼. 갖다 줘야 돼. 나도 협찬인데. 야, 아직도 부시가 살아있다. 아까 아침부터 그걸 해가지고. 야, 한 사람 벗자. 가위바위보해서. 가위바위보. 진짜로요? 어. 뭐 내실 건데요? 저는 가위를 내겠습니다. 나는 보재기를 낼게. 그럼 제가 이거 그러니까 나 보재기 낸다고. 이거 안 해도 되잖아. 아니야, 이거 해야지 그래도. 진짜로? 이거 어. 신기한데. 야, 이거 너무. 너 가위를 내고 나 보재기를 내고. 이거 농구하면서 항상 술을 생각해 돼. 몇 술 생각해 그렇죠, 돼. 그렇죠. 자, 잠깐만요, 잠깐만요. 내가 가위를 나오면 분명히 주먹을 내겠지? 최소한 가위를 비길 수 있으니까 이걸 내면 내가 이기겠다. 어제는 주먹 낸다. 나 저기 있으면 주먹 낼 것 같은데. 가위바위보! 아니 그러니까 어떻게 나는 알았어? 허재 씨는 보재기를 그대로 낼 거라고 생각했어요. 근데 가만히 있을 줄 알았는데 왜 가위를 냈네? 에이. 야, 어차피 이거. 야, 잘 잡어. 자, 이제 올려. 아, 이거 잘 말랐네. 올려. 잘 말랐어. 와, 이거 너무 무거운데? 어? 이거 너무 무거운데요? 봐봐. 그거를 실까? 와, 이게. 자, 이거. 헤딩 저 뒤에다가. 힘들어요. 이게 더 힘들까요? 훨씬 힘들죠. 옷도 버리고. 옷도 버리고. 너무 무거운데? 아, 들어 이거. 아우, 지금 이거. 빨리 와. 딱 한번 이거 나대나 이거 들어온대. 저렇게 옮기는 게 아닌데 어떻게 옮겨요? 어떻게 옮기냐면 네. 긴 나무 있죠? 네. 긴 나무 거기에다가? 두 개를 이렇게 아. 빼요. 거기다가 이제 나무를 착착착착 해서 지그재그를 해서 꼭 이렇게 들고 오면 되잖아요. 둘이서? 네. 이게 더 힘들까요? 훨씬 힘들죠. 옷도 버리고. 옷도 버리고 몸도 베리고